హాయ్ ఫ్రెండ్స్. ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి లిరికల్ మీద ఉంటుంది. మనం ఒక సబ్స్క్రైబర్ లవ్తో లిరికల్ సాంగ్ ఏవైనా ఉంటే చేయి బ్రో అని అన్నాడు. తన కోసం ఒక సాంగ్ని లిరికల్తో చేసిన డైలాగ్తో ఉంటుంది. సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి, ఆ తర్వాత ఎలా క్రియేట్ చేయాలో చూద్దాం. ಘಾಟ ಸುನ್ವಕಾತ ಮೀನುಕೈತೆಗೆ ಜೋಕ್ವಾಯವಕಾತ ಬಾರಿ ಪಾಗಲ ಅಂತೀರಾ ನೆಕ್ ಬತ್ತ ಪೇಡಿ ಪುಟ್ ನಿಮಿತ್ತ ಪುಟ್ಟಂತ ಮತ್ತೆ ಅದ್ದೆ ಪುಟ್ಟನೆತ್ತಿಗೆ ಪುಟ್ಟಂತ मंदे विचरकीसी बहन भूले माती. చూసారు కదా ఫ్రెండ్స్, డెమో ఎలా ఉంది. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సూపర్ అంటే సూపర్గా వచ్చింది వీడియో, ఎక్సలెంట్ ఉంది. ఖచ్చితంగా నచ్చుతుంది, అందరికీ నచ్చుతుంది ఖచ్చితంగా. లైక్ మాత్రం చేయడం మర్చిపోకండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. మన టెలిగ్రామ్ గ్రూప్ ఉన్నది, అందులో జాయిన్ అవ్వండి. ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. నేను మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో అక్కడ చూడొచ్చు. అండ్ ఇన్స్టాగ్రామ్లో ఫాలో చేయండి, అక్కడ కూడా ఫుల్ సాంగ్తో వీడియోస్ వస్తుంటాయి. ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకోవాలి. 5 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, కంపోజిషన్ ఏరియా. దీన్ని ముందుగా 13 సెకండ్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి ఇప్పుడు దీనికి ఏం చేస్తారంటే ఎఫెక్ట్ పెట్టాలి. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. అది డౌన్లోడ్ చేసుకొని ఓపెన్ చేసుకోండి. కింద ఫోటో ఉంటుంది లాస్ట్లో, ఆ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. ఈ విధంగా వస్తుంది. సూపర్గా వచ్చింది కదా. ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెలెక్ట్ ఆల్ లేయర్స్, కింద ఫోటోని తీసేయండి. పైన నా వాటర్ మార్క్ ఉంటుంది, అది తీసేసి 22 లేయర్స్ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇక్కడ 5 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. 5 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. ఒకదానికి ఎఫెక్ట్ ఉంటుంది, మళ్ళీ ఇక్కడ నుంచి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ ఏం చేద్దామంటే ఇప్పుడు దీన్ని కాపీ చేసుకోండి. ఫస్ట్ లిరిక్స్ కాపీ చేసి ఇక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సింపుల్గా ఇలా పేస్ట్ చేయడం అంతే. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా 1 బై 1 చివరి వరకు ఇలా పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే ఉంటుంది ఫ్రెండ్స్. వీడియో మాత్రం ఒక లెవెల్లో ఉంది. అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. ఖచ్చితంగా నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. కొత్త వాళ్ళు ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక్క లిరిక్స్ని మిస్ కాకుండా కంటిన్యూగా ఇలా లాస్ట్ వరకు కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. సింపుల్గా ఉంటుంది వీడియో, జస్ట్ స్టార్ట్ చేసుకోవడం అంతే. ఇలా కంప్లీట్గా ఆల్మోస్ట్. ఫ్రెండ్స్, చూసారు కదా, ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది. చూసారు కదా ఎలా క్రియేట్ చేయాలో. ఫ్రెండ్స్, ఇంకొకటి, మన సెకండ్ ఛానల్లో క్యాప్ కట్ వీడియోస్ వస్తుంటాయి. ఆల్రెడీ సాయంత్రం ఒక వీడియో పెట్టిన. ఎవరైనా చూడకపోతే ఒకసారి చూడండి, కింద లింక్ ఉంటుంది, అక్కడ నుంచి ఓపెన్ చేసుకొని చూడండి. సూపర్గా ఉంటుంది ఫ్రెండ్స్ క్యాప్ కట్ వీడియో. ఖచ్చితంగా ఆ వీడియోని కూడా చూడండి. ఇప్పుడు ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.